సర్టిఫికేట్ ఉన్నది. ఇప్పుడున్న జనరేషన్ అనుభవం ఎంత ఉన్నా సరే సర్టిఫికేట్ ఉన్నది. దాని కొరకు ఇక్కడ పెద్ద మొత్తం ఉంది. అదే అదే ఇన్స్టిట్యూట్ ఉందా? ఇన్స్టిట్యూట్ అని కాదు, మామూలు తెలిసిన వాళ్ళది ఒక గ్రూప్ ఏర్పడి టీచింగ్ చేస్తున్నారు. న్యాచురల్ హోమ్స్. న్యాచురల్. ఓకే ఓకే. నేను ఇక్కడ కన్నడలో నేర్చుకున్నా 10 days. ఓకే, కన్నడ తర్వాత ఈ ఫామ్లోనే చేసుకుందాం అనుకున్నాను, కానీ ఫామ్ కూడా స్టార్ట్ కాలేదు. ఇక సొంతం కట్టుకోవడం కూడా యాజ్ అ రిజల్ట్ అవ్వలేదు. బట్ ప్లాన్స్ ఇంకా ఉంది. అదే గీలిమిట్టి వాళ్ళు కూడా బాగా చేస్తున్నారు. గిలిమిట్టి ప్రోగ్రామ్ బాగుంది. 3 weeks ఉంది. లైక్ అది ప్రోగ్రామ్ అయిన తర్వాత సొంతం కట్టుకోవడానికి